네, 맞아요. 네. 왜냐면 이제 바깥에 바깥에 틀이 정면에 있어서 바깥에 틀이 종류가 없거든요. 네. 직원 언니 여기 제일 많고 어때? 더 이쁜 거를 하라는 거지. 좀 잘 달려 있는 거. 엄마가 봤을 때 뭐가 더 이뻐? 이게 더 이쁜가? 앞에 게? 이렇게 해서 집에 맞추면 돼. 이게 낫나? 그것도 괜찮을 것 같아. 이게? 이게 더 파라니까. 응. 이거 하나 먹어야지. 규정하는 그런 방안 도입